އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މާކަނާ ޝޯގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު މަރުޙަބާ. މިރޭ އަޅުގަނޑުމެންނާއެކު ބައްދަލު ކުރަމުން މިގެންދަނީ ޒަކީ. ޒަކީ ވަރަށް ޒަމާންކޮށްލާފަ އަޅުގަނޑުމެންނާ ބައްދަލު ކުރީމަ ޖެހޭނެ ދޯ ކޮންމެސް ވަރަކަށް ޅެމެއް އެއްޗެއް ރައިވަރެއް އެއްޗެއް ކިޔާލަން. ރައިވަރެއް ހެދީމަ ތާރުޅިވެއްޖާމުތަ؟ އޯ. އެއީ އަޅުގަނޑުގެ އަމިއްލަ ރާގެކޭ. ތީ ދެން އެކަމަކު މީސްމީހުން ކިޔާ އޮންނަ އެއްޗިއްސޭ ތި ކިޔަނީ. އެއީ އަޅުގަނޑު އަމިއްލަ ރާގު ހަދާފަ ދިނީ އޭނަޔަށް. މަނިކުފާނު، ތިޔައީ ޒައީމޭގެ މަތިން ހަނދާން ނެތުނީތަ؟ އެއީ އެ ލަވައިގެ ފަހުބައެއް. ތިޔައީ ޒައީމޭ އަދު ލޮބުވެތިވި ދިވެހި. ވަރަށް ސަޅި އެ މަނިކުފާނުގެ އަޑުން ތި ލަވަ ސަޅި. އެ ލަވަ ފެއްޓޭ ތަންކޮޅުގެ އިންނާނެ ރައިވަރެއް ހެދީމަ. މަނިކުފާނު ކޮބާ މިހާރު މަގޯތި ރުޤިއްޔާ މޫވްމަންޓު ކިހިނެއްތޯ ދަނީ؟ މިހާރު މަގޯތި ރުޤިއްޔާ މޫވްމަންޓު ރަސްމީކޮށް އަޅުގަނޑުމެން އިހަށްދުވަހު މި އިފްތިތާޙު ކުރީނު. އެހެން ވަނީ. މިހާރު އަޅުގަނޑަކީ މި މަގޯތި ރުޤިއްޔާ މޫވްމަންޓުގެ ޒައީމް. އަނެއްކާވެސް. މިހާރު އަޅުގަނޑު ކުރިން އަޅުގަނޑު ހުރީ ޑީއާރުޕީގެ ޒައީމަކަށް، ދެން ޕީޕީއެމްގެ ޒައީމަކަށް، ދެން މިހާރު އަޅުގަނޑު މިއައީ މަގޯތި ރުޤިއްޔާ މޫވްމަންޓުގެ ޒައީމަކަށް. މިހާރު ދޫނި ރާއްޖޭގަ ޒައީމް ކަމުގެ ހެޓްރިކް ހަދާފަ ހުންނާނީ އަޅުގަނޑު އެކަނި. އެއީ. ދަގަނޑޭއަށް ވެސް ލާހިކެއް ނޫން އަޅުގަނޑުގެ ރެކޯޑު ބްރޭކް ކޮށްލާކަށް. އެއީ އެހެންވީމަ، މިހާރު ތިންވަނަ ފަށް ދޯ މި. ފަށް ކަނޑަން ޖެހިއްޖެޔާ ކިހިނެއް ހަދާނީ؟ އޭ، ތީ ވަރަށް މި ބުނީ މަނިކުފާނުގެ މި ޕާޓީން ވަކިކޮށްފިއްޔާ ކިހިނެއްހޭ ހަދާނީ؟ މިހާރު އަޅުގަނޑު މި ޕާޓީން ވައްކެއް ނުކުރާނެ. އެހެންތަ؟ އާ، އަޅުގަނޑު މި ޕާޓީ ހެދީކީ މި ޕާޓީން އަޅުގަނޑު ވަކިވާކަށް މި ޕާޓީ އުވާލާކަށް ނޫނޭ. މަނިކުފާނު އެކަމް ކުރިންވެސް ޕާޓީތަކެއް ހަދާފަ ހަމަ ތި ވާހަކަ ތިގޮތަށް ވިދާޅުވީމެއްނޫންތޯ؟ ކުރިން ވާގޮތަކީ. މި ބުނީ ޑީއާރްޕީ އުފައްދާފަވެސް ހަމަ ތިހެން ބުނި، ޕީޕީއެމް އުފައްދާފަވެސް ތިހެން ބުނި. ދެން ވާގޮތަކީ، އެމީހުން ވާގޮތަކީ އަޅުގަނޑުގެ ބޭނުން ކެނޑުނީމަ، ކެޔޮގަނޑުގެ ބޭނުން ދިޔާމަ ގަސްގަނޑު އެއްލާލާނީ. އެ ވަނީ ދޯ؟ އާ، އެއީ ހަރުބަހެއް. މަނިކުފާނަށް އެނގޭނެ ހަރުބަހާ މަޑުބަހާ ވެސް. މިހާރު މި ވާގޮތަކީ މަނިކުފާނު. މިފަހަރު މި ޕާޓީން އަޅުގަނޑު ބޭރެއް ނުކުރާނެ. މިހާރު ތި ޕާޓީ މާގަދައޭ ކިޔާތީވެ މި ކިޔަނީ. މަގޯތި ރުޤިއްޔާ މޫވްމަންޓުގަ ދެން އޮންނާނެ ނޫން އަދިވެސް މަގާމުތަކެއް. އެ މަގާމުތަކަށް ހޮވުނީ ކޮންބައެއްތަ؟ މިހާރު މަގޯތި ރުޤިއްޔާ މޫވްމަންޓުގެ ޒައީމަކީ އަޅުގަނޑު. ދެން؟ ދެން ރައީސަކީ އަޅުގަނޑުގެ ދޮށީ ދަރި. އޯ، ދެން؟ ދެން ނާއިބު ރައީސަކަށް ހުންނާނީ ދެން ހުންނަ ދަރި. ދެން ވެލްފެއާ ކަންތަކުގަ ހުންނާނީ މަގޯތި ރުޤިއްޔާ އެހެން މީހަކާ އިނދެގެން ދީފަ ހުރި ދަރިއެއް. ދެން މި ތިން ޑިޕާޓްމަންޓު ރުޤިއްޔާ އެންމެ ތިން ކުދިން ވިހެއީ. ދެން މި ތިން ޑިޕާޓްމަންޓެއްނު އަޅުގަނޑަށް ހެދޭނީ. އެހެން ވަނީ ދޯ؟ އޭ، ރުޤިއްޔާއޭ ކާކުތަ؟ މީނަ ކޮށްފާނެ ކޮންމެ ފަދަ ސުވާލެއް ވެސް. ތި ސުވާލު ނުވެސް އިންނާނެ ކަލޭގެ ތީތިގަ ލިޔެފަކާއެއް ވެސް. އެކަމަކު މަގޯތި ރުޤިއްޔާ، އޭ ރުޤިއްޔާ އާ ގޮތެއް ވެސް. ދެން ދަރިން ބޮޑެތީމަ ތިކަހަލަ ވާހަކަ ނުދައްކަބަލަ. ތި ރުޤިއްޔާޔާ އަޅުގަނޑާ މިހާރަކު ނޯވޭ ގުޅުމެއް. ދެން ރުޤިއްޔާ ދާގެން ޕާޓީ ހެދީ ކީއްވެގެން؟ އަދިވެސް މަ އޭނަ ވަރަށް މިސްވޭ. އެހެންވީމަ. ހަނދާނުން ފިލާން ނުދާވަރަށް ތިހިރީ ރަނގަޅު ބޭހެއް ބޯންދީފަ ދޯ؟ އަސްލު ބުނަން. ކަލޯމެން އަދި ޅަވީމަ ނޭނގެނީ. ދޮންކަލޯއެއް މިހާސް ރުޤިއްޔާ ފެނިއްޖެޔާ ހަމަ ޔަގީ. ހިތުން ނުފިލާނެ. މަ ދަންނަނީ އެންމެ ރުޤިއްޔާއެއް. ކޮބާ އެ ރުޤިއްޔާ؟ އެ ރުޤިއްޔާ އުޅޭނެ ދެން. އެކަމާ ނޫޅެ. ތި އަނެއްކާ މަގޭ ރުޤިއްޔާތަ ކަލޭ ތި ބަލަނީ؟ ވެދާނެ. ވަރަށް ރީތިވާނެ އެ ރުޤިއްޔާ ވެސް. އާ. އަދިވެސް ހީވާނީ ހަމަ އެހެންނު. އާ. ޗާނދުކާ ޓުކުޅާހެން. ޗާނދުކާ ޓުކުޅާއެއް ވެއްޓިގެން އުޅޭހެން. ބަލަ ކޮންނައްޓާލައިގެން ގޮސް ބިމަށް ޖެހިފަ ހުންނާނެ. އާ، މިހާރުވެސް ކަލޯޔަށް ރުޤިއްޔާ ފެނިއްޖިޔާ ބުނާނެ. ބުރާގެ ތަރި ފަލަކުން ނެއްޓިގެން އައިސް ޗަކަގަނޑަކަށް ޖެހިފަހޭ މިއޮތީ. އެހެންވީމަ ދެން މިހާރު ޒައީމަށްފަހު ދެން އޮތީ ކޮންކަމެއްތޯ މަނިކުފާނު؟ މި ބުނީ މަގޯތި ރުޤިއްޔާ މޫވްމަންޓުގެ ދެން އޮތީ ކޮންކަމެއްތޯއޭ؟ ދެން އާންމުކޮށް ސިޔާސީ ޕާޓީއެއް ހަދައިފިއްޔާމު ދެން އޮންނާނެ ހަމަ އެންމެ ހޫނުވާ ދުވަސްވަރު ބަލާފަ އިސްތިއުފާ، އިސްތިއުފާއޭ ގޮވުމާ ދެން އޮތް ބަޔަކާ އެއްކޮށް ސޮއިކުރުމާއެއްނު. އެހެން ވަނީ ދޯ. މަގޯތި ރުޤިއްޔާ މޫވްމަންޓުގެ މުސްތަޤްބަލާ ދޭތެރޭ ކިހިނެއްތޯ ދެކެނީ؟ މިހާރު އަސްލު އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޕާޓީ ހެދިއިރު، އަޅުގަނޑު ހީކުރީ މުސްތަޤްބަލް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އެކަމަކު، ރޯމަރު ބުރާންޗަށް ރައީސަކަށް މިލެވުނީ. ފުރަތަމަ އިންތިހާބުތަކާ އެއްޗެހި ބާއްވާފަ ދެން އަޅުގަނޑު ބުނެފި، ދޮންކަލޯ ކަލޭ ތީ ރައީސޭ ގޮސް ކޮންމެސް އެއްޗެއް ބުނެބަލަ. އޯ. މައިކުގަ ހިފި ގޮތަށް ހިފާފަ ބުނި ފުރަތަމަ މި ޕާޓީއަކަށް އިތުރު މީހަކު ބޭނުމެއް ނުވާނެޔޯ. މަރަށް ނޭނގުނު އަނގައިން ބުނާނެ އެއްޗެއްވެސް. އޯ. މީއްޗަކު ބީތާ ހުރިވަރުން ފުރަތަމަ މި ޕާޓީއަކަށް މީހަކު ބޭނުމެއް ނުވާނެ. ދެން ނުވަންނާނެ އެކަކުވެސް. އާ، ދެން މީނަ ބުނާ ގޮތުން މި ޕާޓީއަކަށް މީހަކު ބޭނުމެއް ނުވޭ، ވޯޓެއް ބޭނުމެއް ނުވޭ. އޯ، ދެން؟ މި ޕާޓީ ހިންގާކަށް ވެސް އެއްވެސް ކަމެއް ވެސް ކުރާކަށް ނުޖެހޭ. ދެން؟ މީނަ ބުނާ ގޮތުން ހަދަން ޖެހެނީ ވަރުގަދަ އެޖެންޑާއެއް. އެހެން ވަނީ ދޯ؟ އޭ، އައްޔާ ވާދަ ކުރަންތަ؟ އައްޔާ ވާދަ، އެޖެންޑާ 29. ދެން އޭނަކަށް ނުކެރޭނެތާ ބަފާ ހުރީމަ 30އަށް ހަދާކަށް. އޯ، އަސްލު ގެންނަން ޖެހޭނެ އެޖެންޑާ 30 ދޯ؟ މަ ހުރީމަ ތޯއްޗެއް ބިރުން ބުނަން ނުކެރެން ކަންނޭނގެ ބުނީ އެޖެންޑާ 29އޯ މީނަ ހަދާނެ. އަޅެ މީހުން އެއްކުރާކަށް ނޫންތަ ސިޔާސީ ޕާޓީ ހަދަނީ މީ؟ ނޭނގެ މަނިކުފާނަށް އެނގޭނީ. މިއީ، މި މީސްމީހުން ލާގެނެއް ނުވާނެ. ކަލޭ އިނގޭތަ އެދުވަހު ޖަލްސާ ނިންމާލި ގޮތަށް ވަގުތުން ފޯނު ނިއްވާ އެނދަށް އަރާ ނިދީމަ. މަ ދެން ކީކޭ ބުނާނީ ގުޅާ މީހުން ކާރީގަ؟ ދެން އެކަމު މަނިކުފާނުގެ ދަރިއެއް ނޫންތަ އެއީ؟ ދަރިޔަކަސް އެކަހަލަ ބުރާންޗެއް ލީމު. މިހާރު ކަލޭ ތިއުޅޭ މަށާ މަގޭ އާއިލާ ކުދިންނާ ޖައްސަންށޭ. ލާ ދެން އަދިވެސް ހުންނާނު ކުއްޖެއް. ކުދިންތައް އެބައޮތް. އެކަމު އެއްޗަކަށް ވާ ކަހަލަ ނެތް ހަމަ އެކަތިވެސް. ދެން ރުގިއްޔާ ކީކޯ ބުނީ؟ ރުގިއްޔާ ދެން ކީކޭ؟ ރުގިއްޔާ އެކަ ވާހަކައެއް ނުދައްކަމޭ މިހާރަކަށް. ފަސް ހަ ދަރިން އެބަ ތިބި. އެހެން މިހާރު އެޖެންޑާ ލިޔަނީ ދޯ؟ އެޖެންޑާއެއް ދެން މަ ބުނެފި ކަލޭ ހަދާބަލާށޭ ތިބުނާވަރު މޮޅު އެޖެންޑާ. ހަރާން އަދި އެންމެ ފޮޅުވަތެއް ވެސް އޭނައަކަށް ނުލިޔެވޭ. އައްޔަ އައިސްގެން ތިކަން ވާނީ. އައިސްއެއް ނޫންތަ މިހާރު؟ އޭނަ ވެސް އައިސް އަނެއްކާ އަނެއް ހަ ކަންތައް ތިލާގަތީ ވެސް. އެއް. ދެން ކަލޭ އިނގޭނު. އޭނަ ފުރަތަމަ އަންނައިރު ހުންނާނެ ވަރަށް ކޫލްކޮށް. ދެން އޭނަ އައިވަ ދޯ އެޖެންޑާ ލިޔެވޭނީ. މިހާރު އޭނަ ހުރެގެން ނޫނިޔާ. ނޫން، ނޫން، ނޫން. އޭނަ އައިސްޔާމު ދުވަހަކުސް މިޔަކަށް ރަނގަޅަށް ވެރިކަމެއް ކުރެވޭ ކަމަކަށް ނުވާނެ. ދެން އޭނަ ޖެހޭނެ ވަގުތުން ކޮންމެސް އެއްޗެކޭ. މިހާރު މިދޭތެރެން އުޅުނެއްނު. ބަރުލަމާނީއަކަށް ބަދަލުކުރަން ބޮޑުވަޒީރޭ ކިޔާގެ. އެއީ އެހެން މީހުންނަށް ކިޔަނީ. އޭނައެއް ނުކިޔާ. އޭނައެއް ނުކިޔާ. ދެން ދުވަސްކޮޅަކުން ކިޔަން ފަށާނެ އުހު އެއްގޮތަކަސް ކަމަކު ނުދާނެ ބަރުލަމާނީ ވެސް ރިޔާސީ ޖެނަމަ ރަސްކަމެކޭ އޮންނަ. އެހެންވެ މަނިކުފާނުމެން ޕާޓީއަށް ލިބިއްޖެޔާ ކިހިނެއްތޯ ހަދާނީ؟ އަޅުގަނޑުމެން ޕާޓީއަށް އައިސްޔާމުން އޮންނާނީ އެއްކަލަ ހަމަ ޖުމްހޫރިއްޔަތުގެ ފޮނި މޭވާ އެންމެންނަށް ލިބޭ ކަހަލަ ނިޒާމެއް މިތާގަ އޮންނާނެ. އެންމެ ފަހުން ވެސް މިތަނުގަ ޖުމްހޫރިއްޔަތުގެ ފޮނި މޭވާ ރައްޔިތުންނަށް ދޭންވެގެން މަސައްކަތްކުރީ ސުމުއްވުލް އަމީން މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު. ދެން މަނިކުފާނުގެ ދިގު 30 އަހަރު ކީއްކުރީ؟ އެއީ އޭނަ ހެދި އެއްޗެކޭ. ކަލޭ އިނގޭތަ؟ އޭރު މީހުން އެއްކޮށްގެން ޖަލްސާތައް ބާއްވަ ބާއްވާ ފަނިގިރަން ބަލާއިރު މިތާކުން ކަރައެއް ލިބެނީކީ ނޫން، ޖަނބުރޯލެއް ލިބެނީކީ ނޫން. ދެން ފަސޭހައިން ގެންގުޅެވޭ އެއްޗަކަށް މީނަ މިގެނައީ ތިއޮއްތާ ސޫތުކުޅިއަށް ގޮއްސަ މިގެނައީ ފެޝަން ފުރުޓު. ގެނެއްސަ؟ ގެނެއްސަ އެންމެންނަށް އޭގެ ފަނިގިރާ ބޯންދެމުން މީނަ މި ކިޔަނީ ޖުމްހޫރިއްޔަތުގެ ފޮނި މޭވާ އެންމެންނަށް ލިބޭ. އެންފަހުން އެޔަށް ހަރުވި ޖުމްހޫރީ މޭވާގެ ނަން. މިއީ އަހަރުމެން ދޫނި ރާއްޖޭގެ މިއުޅޭ މީހުންގެ ކަންތައް ހުންނަ ހިސާބަކީ. ދެން މަނިކުފާނުގެ ދިގު 30 އަހަރުގެ ފޮނި މީރުކަމެއް ނުލިބޭތަ އެއްވެސް މީހަކަށް؟ އުހު، ލިބުނު. އަޅުގަނޑަށް ލިބުނު. ދެން އަޅުގަނޑުމެން ގޭދޮރުގަ އުޅޭ ދެތިން މީހަކަށް ލިބުނު. ލިބުނު ދޯ؟ އޭރު އަޅުގަނޑުމެން ކެބިނެޓުގަ ތިބި ވަރަށް ގިނަ މީހުންނަށް އަސްލު ޖުމްހޫރިއްޔަތުގެ ފޮނި މީރުކަން ލިބިފަ ހުންނާނެ. އެހެން ވަނީ ދޯ؟ ހާމާނަށް ވެސް ލިބުނޭ ދޯ؟ ހާމާނު ވަރަށް ބޮޑު އެއްޗެއް ކަޓުވާލި ދޯ؟ މިހާރު މި އައްޔަ އައިސްގެން ކޮބާތަ މައްސަލަޔަކީ؟ ދެން ކަލޯމެން ތިބޭ މައްސަލަ ބަލަން. ތި އަބޫއަށް ހަމަނޭވާ ނުލެވޭނެ. މިތާ ލާހިކެއްނު މީހަކަށް ވެރިކަން ކުރާކަށް އޭނަ މި ފަސްގަނޑުގަ ހުއްޓަކާއި. ވަރަށް ދުއްޕާން ބޮޑުވާނެ. ތީ ހަމަ މަނިކުފާނުމެންގެ ހިޔާލީ ފޮލާ. ބަލަ އަބޫއެއްނުން އެދިޔައީ ބަލާވެސް އައްޔަ. ގޮސް ބައްދަ ބައްދާ ދޮންދީދީ ފެއްޔުވަނީ އެންފަދަ ކަމެއްހެން. ކޮންތާކު؟ އަބޫ އޭނަ ގައިގަ ބެއްދީކީ ނޫން. އަބޫ މިންހަދާ ކާރިވެލާ ކަންފަތްދޮރަކަށް ބުނީ، ކަލޭ އައިސް މިތަނުގަ މަޑުމަޑުން ދުއްޕާންނުކޮށް ބަރުލަމާނީއޭ ހަޅޭ ނުވީ މިތާ މަޑުން ހުންނާށޭ. އެހެންނޫނީ ހަމަ ތި ފުލައިޓަށް އަރަން ފުރަންށޭ ޖެހޭނެ މިތަނުން. މަނިކުފާނު އިނގޭ ދޯ ކަންފަތް ބުޑުގަ ކިޔާ އެއްޗިވެސް. މަގޭ ކާރި ބުނެފައޭ ދިޔައީ. އެހެންތަ؟ ކަލޭމެން ޑިޕްލޮމޭޓުން ނޫންވީމަކާ ނޭނގޭނެ އެހެން ކާރިވެލާ ކަންފަތްދޮރުގަ އެބުނާ އެއްޗެއް. އާ، ނޭނގޭނެ ދޯ؟ އާ، އަރަބި ގައުމުތަކަށް ގޮސް އިރުއިރުކޮޅާ ބައްދަ ބައްދާ ކަންފަތް ކާރި ކަލޭ އިނގޭތަ ކީކޭކަން ބުނަނީ؟ ނޭނގެ. 1 މިލިއަން ޑޮލާ، 1 މިލިއަން ޑޮލާ. ކިތައް މިލިއަން މިހާރު ލިބިއްޖެ ގޮތަށް؟ ދެން އަޅުގަނޑު ދާ ކޮންމެ ފަހަރަކު މި ކަންފަތް ކާރި 1 މިލިއަން ޑޮލާ، އަނެއް ކަންފަތް ކާރި 1 މިލިއަން ޑޮލާ. ލައްކަ ލާރި ލިބިފަތާ ހުންނަ. އަޅުގަނޑު ފުދޭވަރަކަށް ލާރި ހެދި. އަޅުގަނޑުމެންގެ ދިގު 30 އަހަރު ޖުމްހޫރިއްޔަތުގެ ފޮނި މޭވާ ލިބުނޭ. ދެން އެ ޖުއްބާލީ މީހާ ވެސް އަޅުގަނޑު ކޮނޑުގަ ހިފާ ހަލުވާލާ ބުނާނެ، "ހަލުވާ، ހަލުވާ، ޖަމީލް، 2 މިލިއަން ޑޮލަރ، 1 ޕްލަސް 1 އިޒް 2 މިލިއަން ޑޮލަރ، މައި ފްރެންޑް." ދެން ތިކަމަކާ އައްޔަކާ ހުރި ކޮން ގުޅުމެއްތަ؟ އައްޔަގެ ދުއްޕާން ބޮޑުވާނެ ވާހަކަ މަ މި ކިޔަނީ. އެކަމަކު އޭނަ ހާދަ ލޯބިވާ މީހެކޭ އެއީ. އަބޫ އެއީ. އާ، އަބޫ. އަބޫ ލޯބިވާކަން އިނގޭނީ މަޖިލީހުގެ އޭނަ މެޖޯރިޓީ ނުލިބުންނަމަ. ކާކަށް؟ އެމްޑީޕީގަ ވެސް އަބޫއަށް މެޖޯރިޓީ މަޖިލީހުން ނުލިބުންނަމަ ލޯބިވާކަން އިނގޭނެ. މަޖީދީމަގު ޗާންދަނީމަގު ކަންމަތީގެ އެކޮޅުކޮޅުން އެދުވަހު ކުކުޅެއް ނޮޅާހެން ނޮޅީސް އެ ފަކީރު. ބަލަ ގައި އެއް ޕާޓީއެއްގެ ދެމީހުންނޭ. ކިހިނެއް ވެގެންތަ ތިއުޅެނީ؟ އެއް ޕާޓީ، އެއް ބޭންޑު، އެއް ކުލާސް. މަނިކުފާނަކަށް ނޫޅެވުނީ މަނިކުފާނުގެ ކޮއްކޯފުޅާ އެއްކޮށް. ޕީޕީއެމްގަ ނޫޅެވިގެން އައިސް މިހާރު ތި މަގޯތި ރުގިއްޔާ މޫވްމަންޓު ހެދީ ތި ކަމެއް ވީމަނު. ކޮއްކޯފުޅު އޮތީ ފާރުގަ ލިޔުއްވާފަ އަޅުގަނޑު ކާރި ހިއްޕަވާށޭ ކިޔާފަ. ކޮންތަނެއްގަ؟ މިބުނީ ކޮންތަނެއްގަ ހިއްޕަވާށޭ؟ ފާރުގަ ހިއްޕަވާށޯ އޮތީ ޖަހާފަ. ކޯއްޗެއް؟ ދެން ފާރުގަ ހިއްޕާނީ ކަރުދާސްތަ؟ ހާދަހާ ރުޅިއެކޭ ތި އަންނަނީ ދޯ؟ އުހުން، އަޅުގަނޑު އަސްލު ވަރަށް ކޮއްކޮ ދެކެ ލޯބިވޭ. މަނިކުފާނު މިހާރު ކޮއްކޯފުޅުގެ ވާހަކަ ދެއްކީމަ، އެގޮތަށް ދުލެއް ނުކުރާނަމޭ ބުނެފިއެއްނު ހުކުމް ތަންފީޒު ކުރާނަމޯ މިފަހަރު. އާ، ހާދަ ޑާކު ގޮލެކޭ. މަ ހިއެއް ނުކުރަން އޭނަ އެހާ ޑާކު ވާނެ ކަމަކަށް. ކާކު؟ ހާމާނު. އެހެންތަ؟ އާ. ބުނީމަ ބުނީ ހަމަ ހުކުމް ތަންފީޒު ކުރަން ޖަލަށް ހޯދާނެ. ކޮންމެހެނަކުން ކޯޓުން ދޫނުކޮށްފިޔަކާ ނޫޅެމޯ ދޫވެގެން ނިކުންނާކަށެއް. އަމިއްލައަކަށް. އާ، ކީކޭ ބުނާނެ؟ ދެން މަ ބުނެފީމެ ކޮއްކޮ ދެން ތިހިން ނޫޅެބަ ތީ އެއްވެސް ކަމެއް ނޫނޭ. އޯހޯ. މަށަށް ހީވަނީ އޭނަތުގެ އެއްވެސް ލާރިއެއް ވެސް ނެތީހޭ. ހުންނާނެ. ހުންނާނެ ދޯ؟ ބޯކޮށް ހުންނާނެ. މަށަކަށް ވެސް ގަބޫލެއް ނުކުރޭ. އުމުރު ހުސްވަންދެން އިނގޭނީ ވެސް ތިކަން ތާކުކަން. އުމުރު ހުސްވަންދެން ގޮޅީގަ އޮންނަން ވެސް އޭޑައި ވިސްނަނީ އެންމެ ރުފިޔާ ވެސް މީހަކަށް ނުދޭ. މަ ބުނެފީމެ ކޮއްކޮ ދެން ތިދެން ކިޔާ ހަޑި ގޮތެއް ހެއްޔޭ؟ ބޭބެއަށް 30އަކަށް މިލިއަން ޑޮލަރު ވައްޓާލުމުން ތީތި އެއްކޮށް އަނބުރާލަފާނަމޭ. ދޮންކަލޯ ހަމަ ނުކުރާ ކަމެއް ގޮތަށް. އޭ، މަނިކުމާން، އެ ކޮން 30 މިލިއަނެއް؟ 30އެއް ދެން. 30އެއް ދެން ރީތި އަދަދެއްވީމަ ދޯ. 30އަކީ އަނެއް އަޅުގަނޑަށް ވަރަށް ގުޅޭ އަދަދެއް. 30އަކަށް މިލިއަން ޑޮލަރު އެ ދެން ކޯޗެއް އޭނަޔަށް؟ މަނިކުމާން ދޭކަށް ކޮއްކޯފުޅު ދޫކޮށްލަން ވެއްޖެ ނޫންތޯ މިހާރު؟ ނުކުރާނަން ދުލެއް އެހާވާނަ. އެޔޯ. ނުކުރާނަން ދުލެއް. ކަލޭ ހީކުރީ އޭނަ ވައްކަން ކޮށްގެން ކަމަށް ތިއޮތީ ބާއްވާފަ. ލޭގެ. މިތާ ވައްކަން ނުކުރާ މީހަކަށް ބޯޅަތަ މަތިފަޑީގަ؟ ނޫޅޭނެ. މަނިކުފާނު ތީ އެންމެ ބޮޑު ގޮދާ ތިކަމުގެ. މަވެސް ދެން އިންޑައިރެކްޓްކޮށް ހުންނާނެ ކުދި ކުދިކޮށް. ކޮރަޕްޝަންގަ ނުޖެހޭ މީހެއް ނެތް، ވައްކަން ނުކުރާ މީހެއް ނެތް، މަގާމުގަ ނާޖާއިޒް ފައިދާ ނުނަގާ މީހަކު ނެތް. އެކަމަކު މީނަ ކަންނޭނގެ ޖަލަށް މިލީ. ކޮންމެ ކުށެއްކޮށްގެން ޒާތީވެގެން އޭނަ އެހެރީ ބަހައްޓާފަ. މަ ޖަލުގަ އިންއިރު، މަނިކުފާނު ޒާތީ ވެސް ތީ ބޮޑުވަރު އެކަމު އިނގޭ. ނޫން، ނޫން، ނޫން. މަގޭ ދަޅު ނިކުމެއްޖިޔާ ވަރަށް ވަރުގަދަވާނެ ގިޖެ މަގޭ ދަޅު. ދުވަހެކޭ. އަހަރެން ޖަލުގަ އިން ކިހާ ވަރަކަށް ހަޅޭލުވިން. އޭ މަ ނެރޭށޭ، މަ ނެރޭށޭ ރޮއެ ހޭރުނީމަ އިނގޭ ކަމަށްވެސް މީނަ ނެހެދިއެއްނު. ތޭރިތަކު ތެރޭގަ ދޯ؟ އެހެންވީމަ އޭގެ ކުޅިސަމާ ދައްކާލަން އޭނަ އޮތީ ބާއްވާފަ. އަދި މީނަ ބުންޏޭ އަހަރެން އެތާ އަނގުރު ހިފައްޓަޓަ ފަތްކޮޅުވެސް ދަމާގަންނާށޭ. ދެން މަނިކުފާނު އޭނަގެ ބޯ ބާލަންވީނު. ތީ ވަރަށް ރަނގަޅު އައިޑިއަރެކޭ. ސޯސް ލާފަ ބޯ ބާލަންވީ ދޯ؟ އާ، އެގޮތަށް ހަދާ. މަނިކުފާނަކީ އާއްމުކޮށް ސޯސް ޖަހަން ވަރަށް މޮޅު މީހެއް. އާ، ޗިލީ ސޯސް ލާފަ ބޯ ބާލާ އޭނަ ހުރެ. ދެން ކަލޭމެން ކުދިންނަށް އޭނަ ކޯޓުން ފެންނައިރު ހުންނާނެ ބޯ ބާލާފަ. ޔަގީން. ޔަގީން. އިނގިދާނެތާ. ކޯ މަނިކުފާނު ބްރޭކަކަށް ދާމެން. އަންނާނަން ކޮފީ ތައްޓެއް ބޯލާ. މިހާރު ދެން މަގޭ ދޮންކަލޯ އުޅެނީ ފޯނު ހަދަން. އިހަށްދުވަސް ނެރެފިޔޯ ފެހި އާފަލު 13 ޕްރޯ ޕްލަސް. އެގޮލާ ޗާޖުވެސް ހުރެޔޯ ދެދުވަސް ވަންދެން. މަށަކަށް ހިއެއްނުވޭ އެކަމަކު ކެވޭ ހެންނެއް. އޭ ކަލޭމެން އަޑުއެހިންތަ ފެންޓާ؟ އެއީ މަގޭ ދަރިންކޮޅު. You can't beat the feeling މަޗާ. ހަސަނާ ކޮބާ ކަލޭގެ ޒައިތޫނި؟ މިހާރު ކިޔަވާ ނިމުނީތަ؟ މަގޭ ދޮންކަލޯ މިހާރު އުޅެނީ ޓިއުނީސިއާގަ. އެތާ ތެޔޮ ހާނާގެން ވިއްކަނީ. ގަދަކޮށްފިޔޭ ދޯ؟ އާ، އެއީ ދުނިޔޭގެ ދެވަނައަށް އެންމެ ބޮޑު އޮލިވް އޮއިލް މެނިފެކްޗަރ. އެތަނުން ދޮންކުއްޖަކާ އިނދެގެން ގޮސް އެތާގަ ހުންނަނީ މިހާރު. މިދޭތެރެއިން ވެސް ލިބުނު ޖަޕާނުގަ ސިލްވަ އެވޯޑް ތިން ބުރަށް މިސޮރު ތެޔޮ ނަގާގެން. އަނެއްކާ އީޔޫ އަދި ޔޫއެސްޑީއޭ ސެޓިފައިޑް އޯގަނިކް އޮލިވް އޮއިލް. ރަނގަޅެއްނު އެވަރުވީމަ. މަމީ ކާކު ދޯ؟ އެސޮރު އަމާ އަދިވެސް ހާދަ ރީއްޗޭ. އޭ އޭ، ތީއޭ އެޕަލް ކަލޭގެ މައްސަލަޔަކީ. އެހެންވީމަ މަށަށް އެޕަލް ކަމުނުދަނީ. You can't beat the feeling. އަނެއްކާސް ބްރޭކަށް ފަހު މަރުހަބާ. މަނިކުފާނު، މިހާރު މިއޮތީ އަނެއްކާސް ދޫނި ރާއްޖެއަށް ދޫނީގެ މޫސުން އައިސް. މިދުވަސްކޮޅު އަންނަ މޫސުމީ ދޫނި. އެއްޗިއްސަށް ގޯނާ ނުކުރައްޗޯ. ދެން މިހާރު ތީގަ ވާނެ ގޮތަކީ ހިޔާ ފްލެޓުތަކާ އެއްޗިހި އެހެރީ ދީފަ. ދެން އެޕާޓްމަންޓްތަކާ އެއްޗިހި ހެދެމުން އެދެން އެތަނުން އެޕާޓްމަންޓް ހަމަ ނިމޭ ވަރަކަށް، މި މޫސުމެއް ނޫން، ވަކި މި މޫސުމުގެ އެކަންޏެއް ނޫން، ހަމަ އަހަރު ދެ އަހަރު ވަންދެން ހަމަ ދެން ރަށްރަށުގަ ތިބި ހުރިހާ ދޫނިތަކަށް މިކޮޅަށް އައިސް ތިބޭނެ. ވަރަށް ބޮޑު އާބާދީއެއް އަންނާނެ ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. މިހާރު އެތަނުގަ ހަމަ އެޕާޓްމަންޓެއް ނިމުނީ ފުރުނީ، އެޕާޓްމަންޓް ހަމަ ނިމުނީ ފުރުނީ. ހަމަ އެބަ އާދޭ. ތި ދައްކަނީ މިހާރު؟ މި ދައްކަނީ ދޫނި ރާއްޖޭގެ މިތާ ރަށްރަށުގަ މިއުޅޭ ދޫނިތަކުގެ ވާހަކަ. މަނިކުފާނު އެކަމް މި ދައްކަނީ މޫސުމީ ދޫނީގެ ވާހަކައެއް. އެއްޗިއްސަށް ގޯނާ ނުކުރާށޭ މި ކިޔަނީ. އަސްލު ދޫނި. އާ، މީ އުދުހޭ އަސްލު ދޫނިތަ؟ ނޫން ކަލޯ. ޔާ، ދެރަ ކަމެއް މަނިކުފާނު. އެއްޗިއްސާ ބެހެންޖެހޭނެ. އެ ވަރަށް މުހިއްމު ކަމެކޭ. އެހެން ވަނީތަ؟ ކަލޭމެން ވާގޮތަކީ އަބަދު މިތާ ސްޓޫޑިއޯ ތެރޭ ތިބޭތީ ކަލޭމެން ކުދިންނަށް ނޭނގެނީ ގިޖަ. ހަވީރު ގަޑި އަހަރުމެން ފެންވަރާލަން ނިކުމެ އެތާ ޕާކިން ޒޯނުގަ ތިބޭ ސައިކަލްތައް މަތީ ތިބޭރުގަ. އެހެންދާ ދޫނިތަކާ އެއްޗިހި އަހަރުމެން ހާދަ މަޖައޭ. ބޮޑެތި އަސްދޫނި އެއްޗިހި ރޭރު އެއްޗިހި ދާރުގަ ހާދަ ފައްކައޭ. އޭ މަނިކުފާނު ހާދަ ފާޑަކަށް ތިއުޅެނީ. އަދިވެސް މަނިކުފާނު އެގޮތެއް ނުދޫކުރަންތަ؟ ހުވާ މި ބުނި ކަލޯ ވަރަށް މަޖާ ކަމެއް. ކުރީ ދުވަހު އެތާ ހަވީރު ގަޑި ތިއްބަ އެހެންލާފަ ދިޔަ ފިނދަނަތަކެއް. ކުދި ކުދި ފިނދަނަތަކެއް ގަޔަށް ބާރު ޖިންސު ވައްޓާލާ ކިހާ މަޖާވާނެ. ދެން އަޅުގަނޑާ އަޅުގަނޑުމެންގޭ ދިރިއުޅޭ ދެތިން ކުދިންނާ އަދި އެހަށްދުވަސް އެތަނަށް އައި ރަތަފަ ބައިގަނޑެއް ފަހަގަނޑެކޭ ހުރި ދުވެލާފަ އެއްޗިހި ކަލޯ. ދެން މިކަހަލަ މޫސުމީ ދޫނި މަނެއް އެހާ މައްޗަކަށް ނެރެން ގޮނޑުދޮރުން ބާރަށް ތިރިތިރިންނެއް ނުދުހޭނެ. ތަންކޮޅެއް ތިރިން ދާނީ ދޯ. އެކަމަކު މަނިކުފާނު ތި އުމުރުގަސް އަދިވެސް ތިކަންތައް ހުއްޓާކަށް ނުވޭތަ މަނިކުފާނު؟ އަސްލު ދެން މިހާރު ދެން ވާގޮތަކީ އަޅުގަނޑު އަނެއް ރަސްމީކޮށް އެކުދިންނާ ބެހެނީކީ ނޫން ދޯ. ވަރަށް މަޖާކަމަކީ އެގޮތަށް އެހެން މަގުމަތީ އުޅޭ ދޫނި ބައިތަކާ ބެހިގަތުން. އެހެންވީމަ މިހާރު ބެހެނީ. އެކަމަކު މަނިކުފާނު ތިހެން ނުވާނެ އުޅޭކަށް އިނގޭ. އަޅުގަނޑު އަސްލު މިހާރު ވަރަށް ރަނގަޅަށޭ އުޅެނީ. ތުއްތުނާ ފެންނަ ހިސާބުން ނުބެހެމޭ އެއްވެސް ކުއްޖަކަށް. މަނިކުފާނު، މިހާރު ޝާހިދު ޝާހިދާ ބައްދަލުކުރަން އައިސްޖެ ނޫންތޯ؟ އުހު، އެހެންނެއް ނޫން ވީކީ. ދެން؟ ޔޫއެންގަ އުޅޭ ޝާހިދު ވައްތަރު މީހަކު މިތާގެ ފޮރިން މިނިސްޓަރު ޝާހިދުއާ ބައްދަލު ކުރަން އައީ. އެހެން ވަނީ؟ ވައްތަރު މީހެއް. ވަރަށް ވައްތަރު މީހެއް. މިހާރު ޔޫއެންގެ ޖެނެރަލް އެސެމްބްލީގެ ރައީސަކަށް ހުންނާނީ ޝާހިދުއާ ވަރަށް ވައްތަރު މީހެއް. އެހެން ވަނީ ދޯ. ރަނގަޅުކަން ނޭނގެ މި ދެމީހުން ޓެސްޓު ކޮށްލަން. ބުނާހެން އަޅުގަނޑުވެސް ބައްދަލު ކުރިން. ވަރަށް ވައްތަރު މީހެއް. މަށަށް ހީވަނީ ވަރަށް ހެޔޮ މީހެއްހެން އެއީ. އޭނަ މިތަނަށް އައީ މިއޮތާ ޖުމްހޫރީ މައިދާނު ބޮޑު ޖަލްސާއެއް ބޭއްވި. އެތަނަށް އައި އަހަރު މިއުޅޭ އަބޫ ވެސް އޭނަ ފާޑެއްގެ ނިޝާން އިއްޒުއްދީނޭ ކިޔާ ބައްޓަށް މެޑަލްއެއް ދީފި. ދެން އަނެއްކާ އޭނަ ޝާހިދާ ވައްތަރުކަމުން. އާ، ވައްތަރުކަމުން ދިނީ. އެހެންތަ؟ އާ، ޓުވިންސެއް ކަންނޭނގެ. ދެން އޭނަ މިތަނުގަ ބައްދަލުކުރީ ހަމައެކަނި ފޮރިން މިނިސްޓަރާ. ދެން ފޮރިން މިނިސްޓަރާ ބައްދަލުކޮށްފަ އޭނަ ވެސް މަށަށް ހީވަނީ ވަރަށް އެހީވީހެން. މިހާރު ކުރިން މިކޮޅުގެ ފޮރިން މިނިސްޓަރު ޝާހިދުގެ ދަރިން ވެސް މިހާރު ޔޫއެން ޕްރެޒިޑެންޓަށް މިހާރު ބައްޕަ ވެސް ކިޔަނީ. އެހެންތަ؟ އެ ހުރިހާ ކުދިންކޮޅު އޭނަ މިހާރު ބައްޕަ ކިޔަނީ. އާ، ޝާހިދު އެކަމާ ވަރަށް ދެރަވެފަ ހުންނަނީ. އެކަމަކު ވަރަށް ހެޔޮވީމަތާ ދޯ މުޅި އާއިލާ އޭނަ ބަދަލުކޮށްލެވޭނީ. އޭނަ ވަރަށް ރަނގަޅު. އުފާވާނެތާ؟ އަންހެނުން ވެސް ވަރަށް އުފަލުން ހުރިހާ ދުވަސް ކޮށްފަ. އެހެންތަ؟ އާ. އޭނަ އަންހެނުން ވެސް ވަރަށް ދިވެއްސަކާ ވައްތަރު. އައިސް ފަޒުވާ ވެސް ބައްދަލު ކުރި. ދިވެހިން ވާހަކަ ވެސް ދެއްކި. ބަސް އެއީ އެކަކޭ މަނިކުފާނު. ނޫން، ނޫން، ނޫން. އެކަކެއް ނޫން. ކިހިނެއް އެކަކަށް ވާނީ؟ އެއީ އެކަކޭ. ފޮރިން މިނިސްޓަރު އަބްދުﷲ ޝާހިދަކީ އެއީ ދިވެއްސެއް. މިތަނަށް އައި ޔޫއެންގެ ޖެނެރަލް އެސެމްބްލީގެ ރައީސް އޭނަކީ ޔޫއެން މީހެއް. ކަލޭ ދައްކާ ވާހަކަ. އެ ކިހިނެއް އެކަކަށް ވާނީ؟ ޔާ، ދެރަކަމެއް. އެ ނުވާނެ އެކަކަށެއް. އެހެން ނޫން ނަމަ ކިޔާނެ ދޫނި ރާއްޖޭގެ މިވެނި މީހަކަށް ޖެނެރަލް އެސެމްބްލީގެ ރައީސްކަން ލިބިއްޖެތާ. މިހެން ހުރިހާ ދުވަހަކީ ޔޫއެންގެ ޖެނެރަލް އެސެމްބްލީގެ ރައީސް ތާ ދޫނި ރާއްޖެ އަންނަ ވާހަކައެއް ކީ. އަނެއްކާ މިއޮއް އެންހާ ޒަމާނު ނުވެގެން އުޅުނު ކަންތައް ކުރީ ދޯ؟ ކޮންމެ ގޮތެއް ވިޔަސް ނެޝަނަލިޓީއަށްވުރެ މައްޗަކަށް ނާރާނެ ދޯ އެހެން އެއްވެސް މަގާމެއް. ނާރާނެ. ޔޫއެންގެ މަގާމު އިސްވާނެ އޭނަ ދިވެއްސެއް ނޫންވީމެއްނު. އަސްލުވެސް. މަވެސް ހަމަ އަޖައިބު ހުރި ހާދަ ވައްތަރޭ އިނގޭ ބުނާ ފޮޓޯތަކުގަ ހަމަ ނޭނގެ އެއްގޮތަކަށް ވެސް. އޭ މިހެން ބުނީ މިހާރު މިއޮއް އެންހާ ޒަމާނު ޝާހިދު އުޅެ އުޅެ ނުވި ކަންތައް އޭނަ އެދިޔަ ކޮށްފައެއްނު. މިބުނީ ޔޫއެންގެ ޖެނެރަލް އެސެމްބްލީގެ ރައީސް އައިސްގެން އޭނަ އެއްފަހަރު ކޮށްލާހާ މިނެޓަކު ކޮށްލާ ހެދިއޭ. ޝާހިދު އުޅެ އުޅެ ނުވި. ޝާހިދު އަންހެނުން ކަޓުވާލި. ދައްކަބޯ. އަންހެނެއްގެ ވާހަކަ މަނިކުފާނު އަބަދުވެސް ދައްކާތި. މި ދައްކަނީ އިންޑިއާއިން ވިސާ ފްރީވި ވާހަކަ. އާ، އެކަންތައް ވެސް އޭނަ އޯކޭ ކޮށްފިދެ. މިހާރު މިތާގަ ދިވެހި ރައްޔިތުން ކިޔޫގަ ޖެހިގެން ތާ ރަތްދައްކާ އަވީގެ ރޯމާ ދަންވަރު ހޭލާ ތިބެން ކިޔޫގަ ޖެހެން މިހާރު އަހަރެއް ވަނީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވާ ގޮތުން. ދާއިދާ ހެއްޖެ. ޝާހިދު ގައިމު ކަމަށް ކިހާ މަސައްކަތެއް ގައިމު ފޮރިން މިނިސްޓްރީ މިތާ ކާރީގަ އިންނައިރު ކިހާ މަސައްކަތެއް ޝާހިދު ކުރާނެ؟ ނުވިއެއްނު ކަމެއް. މި ބުނާ ޖެނެރަލް އެސެމްބްލީގެ ރައީސް އައިސް ވަގުތުން ހައްލު ކޮށްލާ ފުރާން އެދި. އެހެންވީމަ އަޅުގަނޑު ބުނީ އަޅުގަނޑަށް ވެސް ހީވަނީ އޭނަކީ ހަމަ ވަރަށް ހެޔޮ މީހެއްހެން. މަނިކުފާނު އެ އެކަކޭ. ނުވާނެ އެކަކަށެއް. އެއީ އެކަކޭ. ދެން މީނަ ދައްކަފާނެ ކޮންމެ ފަދައަކަސް. މީނަސް ވަރަށް މިހާރު އަލީ ނަސީރު ގަވާގެ ޖެން ގޮތްދޫނުކުރުމުގެ ސިފަ ހުންނަނީ. މަނިކުފާނު. އެއީ ދެމީހުން. މަނިކުފާނަށް ތިހިރީ ވަރަށް ބޮޑު މައްސަލައެއް މިހާރު ކުރިމަތިވެފަ އިނގޭ. މަށަކީ ނޫން ދުނިޔޭގެ އެއްވެސް ގައުމެއްގެ މިނިސްޓްރީއެއްގެ މިނިސްޓަރަކު އެކަހަލަ މަގާމަކަށް ދިޔަ މިނިސްޓްރީ ކަމަކަށް ހުންނާނެކޭ. ގައިމު ފޮރިން މިނިސްޓްރީ އިސްތިއުފާއެއް ނުދޭ. މަނިކުފާނު އާނުގެ ނަންބަރު ބަދަލު ކުރަން އެބަޖެހޭ. ނޫނިޔާ މަނިކުފާނު ގަސްތުގަ ކުރާ ކަމެއް ނޫނިޔާ މަނިކުފާނު ޖޭވަނީ ޝާހިދު ދެކެ. އެގޮތަށް ކަންކަން ވާތީ. އައްޗީޑި މައިބޯޅެ ދޯ ޖޭވެގެން އެ މަގާމު ނުލިބިގެން. އެ މަގާމު އެޔަށްވުރެ މާ ވަރުގަދަ އެއްޗެއް އަޅުގަނޑު ހެދި ސާކު. މިތާ ސާކުގެ ޖެނެރަލް އެސެމްބްލީގެ ރައީސަކަށް ވެސް އަޅުގަނޑު ހުރި. އެކަމު އޭނާ އައިސްގެންނޭ މޮޅުވެސް އެވީ. އޭނާ އައިސްގެންނޭ މޮޅުވެސް އެވީ. އޭނަ ދޫނި ރާއްޖެ ތޭނަ ސަޕޯޓް ކުރަނީ. އައިކޭ. ގަދަ ގޮދައެކޭ. ދެން އެހެންނޫނަސް ޔޫއެން މީހުން ވަރަށް ދެފުށްކެހެރިވާނެ. މި ގައުމަށް އައިސް ދައްކާނެ މި ގައުމުގެ ރަނގަޅު ވާހަކަ. ސަޕޯޓް ވެސް ކުރާނެ މި ގައުމަށް. އެ ހަމަ އާއްމުކޮށް ޔޫއެން މީހުންގެ ހުންނަ ގޮތެއް. އެހެންވެ އަހަރެން ޖޭ ނުވަނީ. އަހަރެން ނޫޅެން ކޮންމެހެން އެ މަގާމު ނުލިބިގެންނެއް. އެކަމު އެހެން ނޫނަސް، ހާދަ ޖޭވޭ އެބަ. އެހެން ނޫނަސް އެއީ ކޯވިޑުގަ އެ މަގާމަށް ދާނެ މީހުން ނެތިގެން އެއްލާލާފަ މީނަ އަމިއްލަ ބޯކްސް ބޯމަހާލި މަގާމެއް އެއީ. އަހަރުން ނޫޅެން އެ ނުލިބިގެންނެއް. ނިޝާނު އިއްޒުއްދީނުގެ މަގާމު. ނިޝާނު އިއްޒުއްދީނެއް ނޫން، ޖެނެރަލް އެސެމްބްލީގެ ރައީސްކަން. އޭ، މަނިކުފާނަށް ނުފުރޭ ދެ މަގާމެއް އޭނަ އެ ފުރާފައި ދިޔައީ. ޖެނެރަލް އެސެމްބްލީގެ ޕްރެޒިޑެންޓަކަށް މަނިކުފާނަކަށް ނުވެވުނު. ތިޔަ ބުނާ އިއްޒަތެއްވެސް މަނިކުފާނަކަށް ނުލިބުނު. ދެން 30 އަހަރު ކީއްތަ ތި ކުރީ ނަކަސްތެޅީތަ؟ 30 އަހަރު އަޅުގަނޑު ވަރަށް ބާރުގަދަ އުޅުނީ. އަސްލު އަޅުގަނޑު އުޅުނުހާ ގަދަކޮށް، އަސްލު އަޅުގަނޑު އުޅުނުހާ ގަދަކޮށް ނޫޅޭ ނިޝާނު އިއްޒުއްދީން ލިބުނަސް. އޭނަ މާދަމާވެސް މި 5 އަހަރު ނިމުނީމަ މަގުމަތީ ބަކަތަޅަން އުޅެން ޖެހޭނެ. ވަރަށް ދެރަވެއްޖެ ދޯ. ނުވޭ އަޅުގަނޑު ދެރަ، އަޅުގަނޑު ޖޭއެއް ނުވޭ. އެހެން ވަނީ ދޯ. އެކަމު މޫނުމަތި ތީނީ މުޅި ތަޣައްޔަރުވެފަ. މޭކަޕް، މޭކަޕް. މޭކަޕް، މޭކަޕެއް ނޫން، މިހާރު ނިންމާލާ ގަޑި ޖެހުނީއޭ. ޒަކީ، މިހާރު މިއުޅެނީ އެމްއެންޕީ. މުހައްމަދު ނާޒިމް ޕާޓީ. މުހައްމަދު ނާޒިމް ޕާޓީ. މިހާރު މުހައްމަދު ނާޒިމް ޕާޓީގެ އިންތިހާބުތައް ބާއްވައިފިއެއްނު، ކިހިނެއްތޯ ނަތީޖާތައް ނިކުތީ؟ ކީކޭ ދެން ބުނާނީ؟ ހަމަ ދެމީހަކު އެއްވެލަން ޕާޓީއެއް ހަދާ ކޮންމެ މީހަކު އުޅެނީ ޕާޓީގެ ރައީސަކަށް ވާ މާ މޮޅު ކަމެއް ކަމަށް. މަނިކުފާނެއްނު ތި ހުންނަނީ ހުންގާނުގަ ހުރިހާ އެންމެންގެ. އެއީ ދެން ޕާޓީއެއް ނޫން ދޯ، ދެމީހަކު އެއްވެލަން ފާޑެއްގެ އެއްޗެއް ހަދާ ލޯގޯއެއް ހަދާ، ލޯގޯއެއް ކުރަހަން އިނގޭ ކޮންމެ ޕާޓީ ހަދަން ވެއްޖެ ދެން މިތާ ނެތެއްނު ހައްދެއް ހުދޫދެއް ސަލާމަތެއް. މަނިކުފާނު ކިތައް ޕާޓީ ހަދާފި؟ އެހެން ނޫނަސް މަނިކުފާނު ޕާޓީއަށްވުރެ މާ ގިނަ އެ ޕާޓީގެ މީހުން ވެސް. ވަރަށް ބައިވަރު އޮތްތަ މީހުން ގޮސް؟ ވަރަށް ފުދޭ ވަރަކަށް ހަމަ. މުޅި ޖަލްސާގެ ގޮނޑިތައް ހުރީ ފުރިފަ. އައްދެ އަހަރުމެން ޕާޓީ އިންތިހާބު ބޭރު ޖަލްސާގެ ހުރިހާ ގޮނޑިން ހުރީ ފުރިފަ. އަޅުގަނޑުމެން ކޮޓަރި ތެރޭގަ ބޭއްވި ކޮޓަރީގެ ހުރި ހުރިހާ ހައެއްކަ ގޮނޑި ފުރިފަ އިނީ ހަމަ. އެހެން ގިނައެއް ނޫނަން ތީތި. އެއީ ދެން ޕާޓީ ހަދާ އެ ޕާޓީގެ ރައީސަކަށް ހޮވުމަކީ އެއީ މަނިކުފާނުގެ ޒައާމަތުގަ މަނިކުފާނު ދައްކަމުން ދިޔަ މަގު. ދޫނިރާއްޖޭގެ ރައްޔިތުންނަށް ދައްކަމުން ދިޔަ މަގުގަ، އެ މަގުގަ އެމީހުން އެ ހިނގަނީ. ކަޑަ ކަމެއް އެ ވަރަށް ކަޑަ ޕާޓީއެއް އެ ޕާޓީ ނުހިނގާނެ. އެކަމު މަނިކުފާނުގެ ދަރިޔަކު ވެސް އެބަ އުޅޭ އެ ޕާޓީގަ. މިހާރު އެއްކުއްޖަކު ދިޔައީތަ އެ ޕާޓީއަށް؟ މަނިކުފާނަކަށް ނޭނގެ. ތީ ވާނީ. ނާއިބު ރައީސެއް ވެސް. ސަހާދެ. އަސްލު އެ މަންޖެ އަޅުގަނޑު މަގޯތި ރޮގިޔާ މޫވްމަންޓުގެ ހަމަ ވަރަށް އިސް ލީޑަރެއް. ދެން ޕާޓް ޓައިމްގަ ދެން ޖައްސާލަންތަ އެހެން ކުދި ކުދި ކަންތައް ކޮށްލަ ދިޔަ އަތްބާރު އަޅާލަ. އެހެން ވެގެން އެދީ. އަނެއްހެން އަޅުގަނޑުގެ އެއްވެސް ކުއްޖަކު ނޫޅެނީ އެހެން ޕާޓީއެއްގަ. އެހެންދާ. ދެން ކޮއްކޯފުޅާއެކު އުޅެނީ ކާކު؟ ގަޓޭ ދޯ؟ އެއީ ކޮއްކޮ ދެން ޕޭ ކުރާނެ ދޯ ގަޓު ހުންނަ މީހުން. އެހެންވެ އޭނަ ގަޓޭ ގެންގޮސް އެހެރީ. މަނިކުފާނު ކާރީގަ ނޫޅޭ ދޯ ހުރިހާ މަނިކުފާނު އެހެން ތިއުޅެނީ ތިން ޕާޓީ ހިސޯރު ކޮށްގެންނޭ ދޯ؟ މިހާރު ދޫނިރާއްޖޭގެ އެންމެ ބޮޑު ތިން ޕާޓީގަ ތިބޭނީ މިހާރު އަޅުގަނޑުގެ ކުދިން. އެއީ މަގޯތި ރޮގިއްޔާ މޫވްމަންޓް އެއީ އެއްވެސް މީހަކު ބޭނުމެއްވާ ޕާޓީއެއް ނޫން. ދެން އެމްއެންޕީގަސް ކަލޭ ތިބުނާ ގޮތުން ވެއްޖެ އެކަމަކު އެއީ ކޮން ކުއްޖެއްކަމެއް އަދި ނޭނގެ މަރަކަށް. އެ ދެ ކުދިން ވަރަށް ވައްތަރުވާނެ އެހެން މަރަކަސް ނޭނގެ އެތަނު ކޮން ކުއްޖެއްކަމެއް އެއީކީ. ކަޅުތިލަޔަކުންތަ ވަކި ކުރަނީ؟ އާ، އެ ކުއްޖާތަ ދިޔައީ؟ އާ، އެ ކުއްޖާ ދިޔައީ. އާ، އޭނަ. ދެން އޭނަ ހެރީ އެންމެ ބޮޑު އެއް ޕާޓީގެ އެއީ އެމްއެންޕީ. ދެން އެންމެ ބޮޑު ޕާޓީ އިންނާނީ ޕީޕީއެމް. އެ ޕާޓީގެ ހުންނާނެ އަނެއް ކުއްޖާ. ދެން އެމްޑީޕީގަ އަދި ހުންނާނެ އަދި ފެމިލީ ވެސް މިކަން ނޭނގޭނެ މަގޭ ކުއްޖެއްކަމެއް އެ ޕާޓީގެ ހުންނާނެ އެމްޑީޕީގެ ކުއްޖަކު. އެހެންދާ. އެކަމަކު 30 އަހަރު ވެރިކަން ކޮށްފި. ހުރިހާ ޕާޓީއެއްގެ މަނިކުފާނު ތި ބޯވެއްތަ؟ އަށް ޕާޓީތޯ ތި؟ އަށް ޕާޓީއެއްނު ތިޔަން އެނގޭނީ ފުއާދުބެ ކާރި އަހާލީމަ. އަތްދާ ހިނދު. 12 ވަރަކަށް ޕާޓީ އެބައުޅޭ. ކަލޭ ތިޔަ ދެއްކި އަނެއްކާ އަނެކަކު ފުއާދުބެ ކާރީގަ ކިތައް ޕާޓީ ހޮޔޭ ބުނެ ޕާޓީގެ އަދަދު އޭނަ ބުނެވެން 3 މަސް ދުވަހު. އޭ ފުއާދުބެ ވާހަކަ ދެއްކީމަ މި ހަނދާންވީ. އެގޮތަސް މިހާރު އެ ރައީސް ދޯ؟ ފުއާދުބެއަކީ ވަރަށް ރަނގަޅު ބޭފުޅެއް. އަޅުގަނޑު ވަރަށް ލޯބިވާ މީހެއް. ދެވަނަ ފަހަރަށް ރައީސް ކަމަށް އެ އަނެއްކާ ދެވަނަ ފަހަރަށް ރައީސް ކަމަށް އެ އަނެއްކާ ފުއާދުބެ ހުންނާނީ ގޮތުގަ. އެހެންނަ. ގުޑުވައެއް ނުލެވޭނެ. ތިބުނީ. ބަރު މީހެކޭ ވާހަކަ. ގޮނޑިވެސް ވަރުގަދަވާނެތާ ތި. ފުއާދުބެ ކާރި ބުނާންތި ވާ. އަޒުމް ވަރުގަދަ މީހެއް. އެހެން ވަނީ ދޯ. އޭ، ޒައިމް. ޒައިމް ކޮބާ ނިންމާލަންވީނު؟ ތިޔައީ އެ ލަވަ ކިޔާނެ ކެނެ. ބަހި ނިންމާލަމާ ދޯ. ވައްސަލާމް އަލައިކުމް. ވައްސަލާމް އަލައިކުމް.